애니멀바. 갑자기 어느 순간에 애가 돌변할 때가 있어요. 진정해. 아이고 진정해. 아이 진정해. 이제 문 열고 나가려고 하면 이제 그때부터 가지 말라고 이제 막 하는 것처럼 누구든 그냥 나가는 게 싫은 것 같아요. 잘 때도 많이 앵기려고 안 하고 오히려 떨어져서 혼자 자고 싶어 하고, 근데 나갈 때는 또 그렇게 막 모르겠어요. 진짜 소리 마음을 모르겠어요. 들어와, 같이 하자. 나 나가야 되는데. 집에서는 자기 공간이고, 그러니까 그런다고 치더라도 밖에 나와서까지 이렇게 심각한 것 같아요. 여기지 마, 여기서.